안녕하세요. 안녕. 오늘이 또 발렌타인데이잖아요. 네. 그래서 제가 오늘 발룽타인데이. 네. 그래서 여러분들께 초콜릿을 만들어 드리려고 제가 이렇게 브이라이브를 켰습니다. 반갑습니다. 지금 많이들 들어오고 계신가요? 여러분 오늘 초콜릿 많이 받으셨어요? 네, 제가 일단 한번 댓글 한번 읽어볼게요. 아우, 이게 꽃이 귀엽게 나와 있네 아주. 네, 제가 하도 정수리 방송을 해가지고 이렇게 아예 갖다 놨습니다. 네, 여러분. 이걸 좀 이렇게 올릴까 이렇게. 네, 옆에 저거 너무 귀여워. 아유, 감사합니다. 아, 대박. 초콜릿보다 달콤한 남자 지금. 꽃 때문에 얼굴이 안 보여? 그럼 꽃을 치우겠습니다. 네. 당장 꽃을 치워주십시오. 네, 꽃 치웠습니다. 오늘 발렌타인데이인 줄 몰랐어요. 네, 저도 요즘 날짜 개념 없이 살다 보니까 이게 정신이 없어가지고, 하지만 또 여러분들께 초콜릿을 만들어 드려야 된다는 생각에 제가 이렇게 또 왔습니다. 일단 너무 빠른데 벌써. 티켓팅 어제 오늘 그 팬미팅 추가로 또 오픈을 했었잖아요. 그런데 그 또 많은 분들께서 오고 싶은데 제가 너무 오고 싶었는데 성공하지 못해서 많은 분들이 못 오신다라는 이야기를 듣고 회사와 이야기를 해가지고 추가로 이렇게 좌석을 열었는데 다행히 또 많은 분들이 오실 수 있게 돼서 저도 무척이나 감사하고 또 기분이 좋습니다. 너무 고마워요. 정말 하트 100만 됐어. 감사합니다. 감사합니다. 일단 그러면은 지금부터 초콜릿을 본격적으로 만들어 보겠습니다. 후후. 일단 아침마를 메고 여러분, 저 요리 잘하는 거 아시죠? 자, 제가 한번 요리를 해보겠습니다. 일단 재료 소개를 먼저 해드릴게요. 네. 이것은 그 국자, 그리고 이것은 뭐라 그러지? 열탕기? 이걸 뭐라 그러더라? 중탕기. 그리고 이제 딸기맛 초코, 그리고 초코맛 초코, 그리고 각종 과자들과 또 초코펜, 그리고 말린 과일, 말과라고 하죠. 말과랑 이 판에다가 제가 여러분들을 위해서 요리를 맛있게 만들어 드리도록 하겠습니다. 일단 옷이 좀 거추장스러우니까 잠시만요. 이거 좀 벗어야겠다. 여러분, 요리를 하실 때는 항상 불 조심하셔야 되고요. 지금부터 시작해 보도록 하겠습니다. 네, 요즘 참 별게 다 나와요, 그죠? 이런 거를 이렇게 해가지고 여기다가 이렇게 제가 만들어 드릴 거예요. 이렇게 이런 게 있어요. 자, 일단 딸기맛 초코를 넣습니다. 그리고 여기다가는 초코맛 초코를 넣을게요. 넣었습니다. 만든 거 어케 먹어. 만든 건 이제 제가 일단 먹어볼게요. 만들어 줄 거예요. 그럼요. 지금 여러분들을 만들어 드리려고 이렇게 재료를 또 가져왔답니다. 설마 제가 먹으려고 이거를 만들었겠습니까? 제가 먹어볼래요? 네, 사실 제가 여러분들 대신해서 먹어보도록 하겠습니다. 이건 뭐야? 이것도 똑같은 거야? 이렇게? 네. 네.
지금 녹고 있어요. 딸기 냄새나. 초코 냄새나. 지금 여러분 지금 냄새 좀 맡아보세요. 빨리 가까이 오세요. 일로 냄새 맡아보세요. 맡아지세요. 이 딸기 냄새? 나죠? 너무 맛있는 냄새나. 딸기 이거 일단 제가 한번 하나 먹어볼게요. 또 원래 요리도 요리지만 사실 간을 보는 게 굉장히 중요하거든요. 여러분 이거 너무 맛있다. 초콜릿 이거. 딸기 냄새 나. 불안하다고요. 전혀 불안하지 마세요. 제가 요리를 여러분 제가 손으로 하는 건 다 잘합니다. 저 그림 잘 그리죠. 그리고 뭐 요리 나쁘지 않게 합니다. 그렇기 때문에 너무 걱정하지 마시고 제가 초콜릿 한번 열심히 만들어 보도록 하겠습니다. 초코가 좋아요? 딸기가 좋아요? 저는 뭐 다 좋죠. 요리 잘해요? 네. 그럼요. 저 간보다 아닙니다. 저 오늘 초콜릿 제대로 만들어 드릴 거기 때문에 너무 걱정하지. 지금 녹고 있습니다. 보이세요? 녹는 거 지금? 또 요리의 기본은 맛이 섞이면 안 되거든요. 그러니까 이거를 따로 써야 돼요. 이렇게 이거 따로 이거 따로. 이렇게 네, 이거 따로 이거 따로. 네, 조심하겠습니다. 밥 먹었어요? 네, 밥 먹었습니다. 그림 점점점이요. 그림이 왜요? 저 그림 잘 그리지 않나요? 저 어렸을 때 초등학교 때 특상도 받았던 사람이에요. 제가 그림에 저는 나만의 저는 진짜 약간 뭐 못 그린다고 그러니까 많이 늘었다고 생각을 해요. 그리고 그게 또 보는 사람의 시각에 따라서 또 어떤 그림이 어떻게 느껴질지 모르겠지만 난 근데 진짜 나쁘지 않다고 생각하는데 진짜로. 그리고 그때 언제지? 그 컴백쇼 때 그렸던 그 사계절 그림은 난 정말 잘 그렸다고 생각하는데 그렇지 않은가 보네. 이게 실리콘 주걱. 네, 실리콘 주걱. 제가 아까 뭐라고 했죠? 지성님 배에는 초콜릿 없어. 제 배에는 초콜릿이 있었습니다. 녹았습니다. 없습니다 지금. 그래가지고 사실 있었던 적도 없었지만 초콜릿이 녹았네요. 네. 플라스틱이 녹아요? 이게 녹아? 플라스틱이 녹는다는 게 뭔 말이지? 뭐가 녹아? 이거 안 녹는데? 네. 그리고 요즘 졸업 시즌이죠. 참 여러분 네, 축하합니다. 여러분 정말 학교 열심히 다니시느라 너무 고생 많았고 또 새로운 시작을 할 때잖아요. 새로운 학교에서 또 새 학기에 친구들과 함께 즐거운 시간 많이 만드셨으면 좋겠습니다. 일단 좀 저어주니까 있는 것 같은데? 양손으로 한번 이렇게 하세요. 네, 거의 다 녹아가고 있습니다. 네, 이러다가 여러분 그 영화 찰리와 초콜릿 공장 아세요? 찰리와 초콜릿 공장? 저 그 영화 되게 재밌게 봤거든요. 오, 조심. 언제 녹아요? 거의 다 녹았습니다. 지금 거의 다 녹았고 이제 만들기만 하면 돼요. 네, 거의 다 녹았어요. 지금 보시면 거의 다 녹았죠? 네, 많이 녹았잖아요. 이거는 진짜 다 녹았다. 초코는. 자, 이제 한번 판에다가 놓고 굳히기 들어갈게요. 자, 들어가겠습니다. 또 여러분 뜨거운 거 만질 때는 또 조심하셔야 돼요. 이렇게. 이 어느 판에다가 해볼까?
이 판에다 한번 해볼까? 여러분 골라주세요. 1번, 2번. 자, 어느 판에다 할까요? 1번이요? 1번, 2번. 어느 판? 1번 판, 2번 판. 자, 1번. 1번이 맞네요. 하지만 저는 여기 납작한 판에다가 과일을 또 올려 먹고 싶기 때문에 한번 그러면은 납작한 판에다 한번 해보겠습니다. 항상 뜨거운 거 만질 때는 이렇게 항시, 응? 항시 조심하셔야 돼요, 여러분. 자, 들어갑니다. 이거 맞지? 자, 세상에. 좀 모자란 것 같아. 양이 좀. 아유. 자, 자, 이렇게 올려놓고, 자, 과일. 망했다뇨. 망한 게 아니라 저는 이 부분은 나중에 데코레이션으로 쓸 거라서 이렇게 미리 좀 흘려놓은 거고요. 나중에 제가 다 이렇게 요리를 해서 만들어 먹을 겁니다. 그리고 딸기, 말과를 좀 이렇게 올려주세요. 그리고 파인애플, 그리고 이 위에 사실 뭐 이런 거 그냥 막 올려줘도 돼요. 좀 어차피 살찌는 거 그냥 이렇게 다. 너무 예쁜 거 아니야 이거? 응? 어떻게 벌써 예뻐? 그죠? 너무 예쁘죠? 봐봐요. 빨리 이거 뭐야? 과일 먼저 깔고 초코를 과일을 먼저 넣어야 앞부분에 과일이 보여. 여러분 저만의 이게 사실 뭐 과일이 어디 보이는지는 그렇게 중요한 게 아니죠. 왜냐면 뱃속에 들으면 다 똑같은 거기 때문에 사실 뭐 이렇게 크게 중요하지 않아요. 자, 이제 이 다음 초콜릿을 넣어볼게요. 그리고 항상 불 쓰면은 불 끄고, 그리고 뜨거운 거 만질 때는 제가 아까 실수했어요. 이게 오른손으로 잡고, 제가 오른손잡이로 오른손으로 잡고 했어야 되는데, 그리고 아까 제가 이거 흘렸다고 하시는데 흘린 게 아니라 저는 여기 이제 딸기 맛 초코와 초코맛 초코를 섞어 먹으려고 일부러 이렇게 해놓은 거기 때문에 한번 넣어볼게요. 다크 초콜릿이 네, 다크 초콜릿. 뭐 굳이 여러분들이 말씀을 하셔서 이렇게 과일을 올려놓는 건 아니고, 뭐 한번 이렇게도 한번 해보고 저렇게도 한번 해보려는 저의 그런 생각입니다. 자, 넣고 자자자자자. 너무 맛있겠다, 그쵸? 너무 맛있어 보여. 벌써부터 단내가 막 나네. 단내가 너무 맛있어 보이는데? 이거는 잠깐만. 네, 자, 이거는 맛이 없을 수가 없습니다. 이거는 맛이 없을 수가 없어요. 여기다가 이제 뭐 여러분 토핑을 뭘로 올려볼까요? 저는 단내 맡게 해주세요. 그래서 판을 톡톡 내려치라고. 자, 저는 여러분들을 위한 오늘 사랑을 고백할 거기 때문에 여러분 하트 나는 많이 사랑하니까, 우리 바발들 많이 사랑하니까 하트 많이. 자, 이제 이러고 그냥 붙이기만 들어가면 됩니다. 근데 여기서 이렇게 그냥 끝내면 또 약간 또 서운하니까 이건 일단 냅두고 다음 요리 진행해 보도록 하겠습니다. 제가 오늘 뭐 초콜릿 하나만 만들 작정으로 온 건 아니고요.
초콜릿 한 판 더 만들어 볼게요. 자, 이 다음에는 또 넓은 판에다가 만들고 이번에는 글씨를 한번 써볼게요. 판에 붙어서 안 떨어질 것 같은 느낌. 응? 아, 판을 탕탕 쳐야 된다고? 판을 왜 탕탕 치지? 판을 왜 탕탕 쳐요? 이거를 죄송해요. 형이 자꾸 떨어지네. 판을 툭툭 내리치면 다 퍼진다고. 그러면 이거를 붓고 이걸 이렇게 치라고? 이렇게 치라고. 그래야 기포가 없어요. 그래요. 여러분 모르시겠지만 저희가 어렸을 때 저희 부모님이 손자향집을 하셨어요. 그래가지고 제가 요리에 일가견이 있습니다. 서당계 3년이면은 풍어를 읊는다고 제가 어깨너머로 본 요리가 있기 때문에 제가 어리숙한 척 하는 거죠. 요리 잘하는 거 맞습니다. 아니 맛있어 보이지 않아요? 아까 만든 거 바닥에 그냥 자꾸 팍팍 쳐내요. 일단 여러분 일단 다 만드는 완성품 보고 깜짝 놀라지 마십시오. 정말 깜짝 놀랄 준비하세요. 정말 맛있다고 달라고 그러지 마세요. 맛있어 보인다고. 어떻게 불안하다니 어떻게 그렇게 말을 할 수가 있어. 네, 맛있어 보여요. 감사합니다. 네, 일단 제가 진짜 열심히 만들어 볼게요. 반반 해주세요. 그래요. 그럼 제가 딸기 맛 반, 초코 맛 반을 해가지고 반반을 한번 해볼게요. 우리 바발들을 위해서. 네, 우리 바발들을 위해서. 선생님 요리 잘하는 거 맞죠? 그럼요. 그만 저어요. 네, 죄송합니다. 오! 제가 그럼 오늘 지금 하트가 터졌어. 하트가 터졌습니다. 그러면 제가 하트 터진 기념으로 저도 하트. 감사합니다. 정말. 오늘 이렇게 또 와서 하트 나도 하트 좀 눌러야겠다. 나도 하트 눌러야지. 나도 하트 눌렀어. 근데 지금 정말 많은 분들이 보고 계시네요. 아니 비닐장갑으로 안 눌렀고 이거 이렇게 빼가지고 이렇게 눌렀어요. 이렇게 엄지손가락으로 이렇게 해가지고 또 눌렀어요 제가 지금. 또 눌렀습니다. 국자 죄송합니다. 국자 빼놓을게요. 네. 네, 알겠습니다. 네. 룬콜릿 맞습니다. 룬콜릿. 네. 우와 처음 아니 네, 여러 번 안 눌러도 돼요. 뭐를? 비닐장갑 놓고. 비닐장갑 안 놓습니다. 분명 아니에요. 네. 그거 저 주는 거죠? 드리고 싶은데 제가 초코 계속 적어야 된다고? 초코는 또 계속 적어야. 아니 초코는 적고 딸기는 안 적어 그러면? 아니 초코는 적고 딸기는 안 적어 왜? 이거 다른가? 초코 타는 거 아니야? 아니요 지금 차가 뭐야 안 탑니다. 딸기도 좋아야 된다고? 둘 다 적어야 돼. 저기 가끔씩 제가 가끔씩 적어줄게요. 네.
음, 어, 노란 주걱 반대? 일단 네 이건 뭐지? 견과류네요. 마법의 양 만들. 아 노란 주걱 반대로 줘야 된다고? 아 이게 이렇게 잡는 거 아니 왜? 오늘 발렌타인데이인데 그래서 너무 빠른데? 그래서 네. 네. 네, 저도 오늘 초콜릿 먹었습니다. 이제 다 익은 것 같아요. 그러면은 한번 부어보도록 하겠습니다. 딸기부터 한번 해볼게요. 뜨거운 거 했을 때는 하고 오. 아직 안 됐네. 이건 좀 이게 잠시만. 이게 다 익었었는데 이게 왜 이렇게 됐다? 아니 이게 분명히 다 익었었는데. 이게 다 익었. 아니 이게 다 익었었는데 아까 여기서는 이게 잠시만요. 일단 글씨를 써보겠습니다. 네. 요걸로 글씨를 써볼게요. 뭐야? 이게 너무 녹았는데? 자, 이렇게 하고 이거 판을 팡팡 칠했지. 자, 팡팡팡 쳤습니다. 여러분들이 시키는 대로 잘 하고 있습니다. 팡팡팡 쳤어요. 자, 이제 그 다음에 초코맛 해볼게요. 아까 반반 해달라는데 죄송해요. 반반 할게요. 이거 끝나고. 이건 잘됐다. 골고루 익었어. 여기다가도 제가 이거 다른 펜을 써야지. 자, 제가 이번에도 한번 글씨를 잘 써보겠습니다. 자, 이렇게 딱 클로즈업 해주세요. 저의 이 화려한 글씨체를 보여드리기 위해. 자, 갈게요. 너무 잘 썼어. 이거는 진짜 제대로 썼다. 완전 그죠? 이러고 이제 이걸 팡팡팡 치라고. 팡팡팡 쳤어. 그 다음에 과일을 또 올려놔야지. 그리고 하트도 올려놓고 팡팡 쳤어.
이러고 아까 반반 해달라고 하셨죠? 제가 반반을 한번 해보도록 하겠습니다. 이번에는 여기다가 이렇게 재료 남은 재료 다 갖다 붓고. 어떡해. 여기 이거 어떡해. 이거 어떡해 이거. 망했어. 하지만 반반 초콜릿 만들어 보겠습니다. 반 넣고 딸기 반 넣고 이거를 좀 해야겠다. 이거를 끝! 자, 여러분 저의 요리가 끝이 났습니다. 박수! 일단 이렇게 여러분들을 위해서 제가 케이크란다. 이게 뭐지? 초콜릿을 이렇게 발렌타인데이 기념 초콜릿을 만들었고요. 네. 너무 잘해. 감사합니다. 역시 알아봐 주시는군요. 자, 이거는 제가 또 이제 이렇게 붙이도록 하겠습니다. 말씀드린 순간 초콜릿이 다 익은 것 같은데, 다 굳은 것 같은데 한번 먹어보도록 하겠습니다. 제가. 아직 안 굳었어요? 네. 아직 안 굳어서 제가 이 굳을 때까지 조금 이거를 좀 내놓을까 밖에다가 시원하게 한번 입으라고. 자, 이것도 좀 이렇게 해주세요. 네. 여러분 한번 보고 가세요. 제 작품 좀 한번 보고 가세요. 자, 이거랑 이거 어떤 게 더 먹고 싶으세요? 요거랑 이거 둘 중에 뭐가 더 먹고 싶으세요? 냉장고에 넣으면 된다고? 냉장고에 넣도록 하겠습니다. 먹고 싶은 거 뭘 먹어볼까요? 너무 이쁘다. 감사해요. 감사합니다. 역시 알아봐 주시는구나. 제가 냉장고에 넣겠습니다. 한번 이거 맛이나 한번 슬쩍 볼게요. 이거 무슨 맛인지. 요리도 다 만들었고 하니까. 맛있다 이거. 하여튼 맛있네요. 감사합니다. 맘만 받을게요. 아이고. 아니, 마음만 받으세요. 제가 초콜릿 열심히 만들었는데 더 받아주세요. 살이 너무 빠졌어요. 감사합니다. 제가 본 초콜릿 중에 제일 예뻐요. 감사합니다. 오빠 드세요. 오빠 드세요 그래. 너무 웃겨. 눈으로만 먹을게요. 알겠습니다. 그러면 일단 요리도 끝이 났으니, 네. 아이고. (5성급) 호텔 셰프 될 것 같아요. 정말요? 감사합니다. 냄비에 초콜릿 아빠요. 그래, 냄비에 초콜릿 아빠. 이거 제가 한번 먹어볼게요. 제가 한번 어떤 맛인가 한번 먹어보도록 하겠습니다. 너무 맛있어. 답니다. 일단 초콜릿 맛은 굉장히 달고,
아, 답네. 답니다. 겉옷이 접혔다고요? 이거 아닌데 원래 이런 옷인데? 네, 중탕이 껐죠. 당연히 이게 항상 조심해야 되기 때문에 중탕이 다 껐습니다. 자, 그럼 이번에 딸기 맛을 먹어볼게요. 무슨 맛인지. 지성아, 부산까지 초코 냄새 난다. 거기까지 벌써 소문이 났나요? 제가 지금 초콜릿을 만들고 있다는 소문이 부산까지 났어요. 자, 딸기 맛 초콜릿을 먹어보겠습니다. 이거는 확실히 그거예요. 딸기 맛. 확실히 딸기 맛이네요. 확실히 이게 저 딸기 맛이 맞네요. 네. 제가 그러면은 이게 확실히 맛이 있는데 초콜릿 같은 거 좀 먹어줘야 돼요. 해외인데 지정씨가 초콜릿을 만들고 있다는 소문을 돌고 해외 어디서 돌고 있나요? 벌써 소문이 거기까지 났어요? 그럼 제가 한번 반반 섞어 먹어보겠습니다. 자, 제가 한번 반반 섞어 먹어볼게요. 어떤 맛인가? 이쪽은 딸기 맛이 나고 이쪽은 초코 맛이 나네요. 확실히 그 딸기 맛 초코와 초코 맛 초코가 맞습니다. 네. 너무 단데? 입이 너무. 네. 네, 입이 입이 다네요. 네. 오빠 VJ 특공대 나가요. 맛평가장. 견과류를 좀 먹어볼까요? 이거 견과류인가? 이건 아까 안 넣은 것 같은데. 이거 무슨 맛이지? 이게 뭐지? 감사합니다. 이거 뭐죠? 네, 제가 이제 또 앨범 얘기를 한번 해볼까요? 제가 이번에 2월 20날 어사이드 방 100이라는 앨범으로 또 여러분들을 찾아뵐 예정이잖아요. 근데 정말 많이 기대해 주시고 사랑 많이 해주셔서 제가 너무 감사할 따름입니다. 정말로 열심히 준비했는데 다 너무 좋다고 해주셔가지고 좋고, 정말 여러분들이 듣고 후회 안 나게끔 정말 열심히 작업한 앨범이고, 그러니까 많이 사랑해 주셨으면 좋겠습니다. 그거 한번 그러면 맞아. 한소 스포 그 뭐지? 거기 나온 그 뭐였지? 그 앨범 트레일러 쉼표 거기서 내가 어느 부분이 나왔더라 거기서? 그래, 그 부분을 그럼 제가 불러드릴게요. 자, 해주고 싶던 말, 이 노래를 빌려 용기 내서 끄적여요. 이 다음은 안 나갔죠? 이 다음 나갔나? 이 다음은 부르면 안 되는 거 아니야? 이 다음은 스포잖아. 그러면 딱 이거까지 불러야지. 나갔어요? 그래요? 그럼 지금 다른 스포.
해주고 싶던 말 이 노래를 빌려 용기 내서 끄적여요. 아 왜 안 나갔을 것 같아? 나갔나? 이 노랫말이 그대에게 불안한데 뭔가? 낚이는 것 같아. 살며시 전해지기를 바라요. 제가 요즘 사실 정신이 많이 없습니다. 죄송해요. 지금 막 이것저것 너무 하는 게 많아가지고 그 정신이 제가 많이 없어가지고 좀 횡설수설할 수도 있습니다. 죄송합니다. 아 나왔어요. 네 알겠습니다. 그럼 제가 풀로 불러드릴게요. 해주고 싶던 말 이 노래를 빌려 용기 내서 끄적여요. 이 노랫말이 그대에게 살며시 전해지기를 바라요. 이 다음은 안 돼요. 이 다음은 비밀. 이 다음은 안 됩니다. 그리고 또 제가 개인적으로 좋아하는 좀 약간 썰들을 보고 제가 SNS에 그 클로버 사진을 올렸었잖아요. 제가 그것도 사실은 그 앨범 제목이었거든요. 근데 그때 그 꽃 앨범에 그 SNS에 꽃 올렸을 때 아무도 그 앨범 스포라고 생각을 안 해주시더라고. 그래가지고 이번에도 클로버 올려도 뭐 아무도 모르시겠거니 하고 이렇게 올렸는데 아시더라고요. 또 그래서 신기했습니다. 클로버도 노래도 되게 좋고 그리고 인더레인도 조금만 좀 얘기해볼까요? 그러면 인더레인 같은 경우는 제가 이거 진짜 비밀인데 여러분 어디 가서 소문내시면 안 돼요 진짜로. 정말 소문내시면 안 되고 인더레인은 제가 그거 했어요. 그거 뭐지? 그 노래를 부르다가 울었어요. 녹음실에서 녹음을 하다가 그 가사가 너무 슬픈 거예요. 그래가지고 부르다가 좀 울어서 좀 힘들었던 그런 노래입니다. 비밀이에요. 알았죠? 가사가 너무 슬프잖아요. 그게 그래가지고 그랬었고 바람 같은 너도 또 스트레이키즈 창빈 군이 너무 감사하게도 피처링을 이렇게 해주셔가지고 제가 이렇게 또 직접 부탁을 드렸어요. 창빈 군한테. 근데 다 너무 감사하게 또 너무 바쁘거든요. 근데 해주셔가지고 진짜 너무 감사했습니다. 고마워요. 네. 노래 기대하고 있어요. 감사합니다. 왜 내가 아닌지 이 왜 내가 아닌지도 이게 또 뭐가 있지. 이거 진짜 비밀이다. 오늘 다 얘기하는 거 아니야 이거? 이거 진짜 비밀인데 왜 내가 아닌지는 제가 하고 싶어서 제가 노래를 진짜 다 들어봤거든요. 근데 이 노래는 제가 듣고 너무너무 하고 싶어서 제가 직접 하고 싶다고 또 얘기를 했고 그런 몇 곡이 있어요. 제가 강력하게 밀었던 노래였는데 이 왜 내가 아닌지 같은 경우는 사실 제가 진짜 너무 하고 싶어 했던 노래거든요. 이게 뭐 앨범이 나와야 좀 이렇게 얘기를 좀 할 텐데 이게 앨범이 안 나왔으니 이게 참 이게 어디까지 말해야 되는지 모르겠네. 이게 더 이상은 안 되겠어. 이게 자꾸 얘기다 보니까 이게 술술술 나와버려가지고 안 되겠네.
쉼표 녹음 비하인드. 대휘가 너무 좋은 노래를 선물해줘서 정말 너무너무 고맙고 감사하고 열심히 더 부르고 싶었어요. 대휘가 저를 위해 써준 노래니까. 그래서 더 열심히 부르고 싶었습니다. 그날들, 네, 그날들도 종혁이 형이랑 또 주한이 형이랑 너무 잘 챙겨주셔서 정말 너무너무 감사해요. 형들한테 너무 감사하고, 그리고 기준 선배님이나 재용 선배님, 필모 선배님, 그리고 준상 선배님도 너무 다 맞춰주시고 잘 챙겨주셔서 너무 감사합니다. 진짜로 너무 그 배우분들이나 이제 뭐 연출분, 감독님들 다 너무 좋은 분들이셔서 이렇게 좋은 작품에 함께 할 수 있다라는 것에 너무 영광이고 열심히 준비하고 있습니다. 네. 그날들 한 소절. 그날들 짧게. 환하게 밝아지는 내 눈물 이라는 노래가 있어요. 네, 그 노래였습니다. 초콜릿이 다 됐나요? 다 됐어요? 네, 여러분 이제 초콜릿이 다 됐습니다. 후후! 초콜릿 다 됐으니까 제가 한번 초콜릿을 먹어볼게요. 너무 세상에 너무 잘 만들어졌다 이거. 빨리 이거를 치우고. 여러분 이거 제가 이거 좀 보여주세요. 이 초콜릿. 자, 여기 보시면 아시겠지만 너무 잘 구워졌어요. 그래가지고 네, 여기 보이죠? 밥알 보이시죠? 밥알 그리고 여기도 자 밥알 여기도 여기 밥알 네, 그리고 여기는 제가 워너블 우리 밥알들을 밥알들을 위해서 만든 하트가 담긴 그 초콜릿이고 네 그렇습니다. 제가 한번 먹어보도록 하겠습니다. 네, 뭐부터 먹어볼까요? 자, 1번, 2번, 3번, 4번, 5번입니다. 1번, 2번, 3번, 4번, 5번. 뭐가 많지? 자, 그러면 제가 한번 요거 먹어볼게요. 요거 반반 초콜릿. 비주얼이 이상하네. 비주얼이. 네, 여러분 이제 너무 맛있게 생겼죠? 자, 너무 맛있게 생긴 이 초콜릿 너무 맛있게 생겼죠? 네, 그럼 제가 먹어보도록 할게요. 저 먹어볼게요. 제가 만든 거니까. 네, 너무 맛있을 것 같아. 너무 맛있네요. 확실히 과일이 들어가니까 좀 상큼하고. 이쪽 거 먹어볼게요.
네. 과일이 들어가니까 좀 더 확실히 상큼한 맛은 좀 있네요. 그러면은 이게 바발리라고 적힌 이 초콜릿을 먹어볼게요. 짠! 너무 예쁘게 잘 만들었죠? 제가 먹어볼게요. 이거는 좀 견과류 들어가서 그런지 좀 씹는 맛이 확실히 있습니다. 네, 일단 이렇게 해서 저의 발롱타인데이 V앱 이제 여러분들과 함께 해봤습니다. 오늘 좋은 추억이 됐는지, 오늘 좋은 시간이 됐는지 모르겠습니다. 제가 또 이런 화려한 요리 실력에 다들 감탄을 금치 못하고 계신 건 아니에요? 너무 감사하고 오늘 즐거운 저녁 보냈으면 하는 마음에서 이렇게 급하게 준비해가지고 여러분들 찾아뵈러 왔는데 너무 감사하고 제가 직접 드리지는 못하지만 마음만큼은 진짜로 드리고 싶거든요, 진짜. 네, 그런 마음 알아주셨으면 좋겠고, 그리고 팬미팅 때 여러분들 우리 바발 위해서 제가 열심히 또 준비하고 있는 것들도 있으니까 기대 많이 해주셨으면 좋겠습니다. 네, 오늘은 이만 여기서 인사드리도록 할게요. 오늘 하트 많이 눌러주셔서 감사하고요. 정말 많은 분들이 또 지켜봐 주셔서 감사합니다. 안녕. 고마워요, 바발들. 빠이룽.